6 మంత్స్ ప్లస్ బేబీస్కి ఒక మంచి హెల్దీ లంచ్ రెసిపీ, అదే క్యారెట్ దాల్ రైస్. దీనికోసం నేను 2.5 స్పూన్స్ రైస్ తీసుకున్నాను. దాంట్లోకి 2 స్పూన్స్ ఆఫ్ కందిపప్పు లేదంటే పెసరపప్పు కూడా యూజ్ చేయొచ్చు. సో రైస్ అండ్ కందిపప్పు మీ బేబీ ఏజ్ని బట్టి అడ్జస్ట్ చేసుకోండి. అలాగే దాంట్లోకి ఒక మీడియం సైజ్ క్యారెట్ని ఇలా పెద్ద పీసెస్ కింద కట్ చేసి వేసుకున్నాను. దాంట్లోకి 1 to 1.5 గ్లాస్ ఆఫ్ వాటర్ వేయండి. వేసిన తర్వాత చిటికెడంత జీలకర్ర పొడి లేదంటే వాము పొడి వేయండి. డైజెషన్ చాలా బాగుంటుంది. దాన్ని ఇప్పుడు స్టవ్ మీద పెట్టేసి ఒక 6 to 7 విజిల్స్ ఆర్ 5 to 6 విజిల్స్ వచ్చి బాగా మెత్తగా ఉడికించండి. ఉడికించిన దాన్ని తీసి మెత్తగా మెదుపుకొని అది బౌల్లో వేసి నెయ్యి వేసి పెట్టండి. చాలా మంచి బలాన్ని కూడా ఇస్తుంది అండ్ చాలా హెల్దీ రెసిపీ. ఈ సింపుల్ రెసిపీని మీరు కూడా ట్రై చేయండి. సబ్స్క్రైబ్ టు మై ఛానల్.